蝦仁貝比溫沙拉，貝比、生菜葉、番茄、黃瓜、橄欖油、檸檬汁、鹽、黑胡椒粒、蒜末、羅勒菜碎、帕瑪森起司粉。首先呢，就將啲蝦仁洗淨，用廚房紙擦乾水分，跟住放入碗入邊呢，加入1/4茶匙嘅鹽啦，少許嘅胡椒係黑嘅胡椒粒啊，1/2茶匙嘅蒜末同埋1茶匙嘅橄欖油，拌均之後呢，就醃15分鐘。將貝比放入鹽水入邊呢，就泡約1個鐘，等啲貝比呢吐沙之後呢，就用清水反覆咁樣洗淨佢咯。生菜葉呢就洗淨，用手撕成適當嘅大小；番茄洗淨切成小塊；黃瓜洗淨切成薄片。咁呢，就取一鍋，加入適量嘅水，煮嗰啲貝比。煮至貝比張口呢，立刻呢就撈出瀝乾嘅水分，挑出未張口嘅貝比，棄之不用。熱鍋倒入1湯匙橄欖油，放入醃好嘅蝦仁，用中火煎至兩面金黃熟透，盛出備用。將生菜葉、番茄塊和埋黃瓜片放入大碗中，把煮好嘅貝比同埋煎好嘅蝦仁都加入碗入邊。喺小碗入邊將剩餘嘅1湯匙嘅橄欖油、1湯匙嘅檸檬汁、1/4茶匙鹽、1/4茶匙黑胡椒、5茶匙蒜末同埋1茶匙嘅羅勒葉碎混合均勻。將油醋汁淋喺沙拉上邊，輕輕拌均。最後呢，就撒一啲帕瑪森起司粉呢喺上邊呢，即可享用。請點讚關注我哋啦，多謝晒。